นี่คือบริเวณถ้ำพระ ภูบ้านม่วงคำ ตำบลนาตาลได้ นี่คือบริเวณถ้ำพระแล้วนี่ หม่องนี้หม่องหนึ่งได้พี่น้องนี่ หม่องนี้คือถ้ำพระบ้านม่วงคำ ตำบลนาตาล ถ้ำผาเผิ้งบ้านม่วงคำแล้วนี่ ไผบ่จักมื้อนี้ผู้ข้าปานคำผสม เอาภาพบรรยากาศถ้ำพระบ้านม่วงคำมาให้เบิ่งมาให้ชมได้ คือหม่องนี้คือหม่องหนึ่งได้นี่ นี่คือภาพบรรยากาศได้ เขาเจ้าเฮ็ดหม่องหลับหม่องนอนครูยาซาได้นี่ นี่ก็เป็น ว่าเป็นถ้ำถ้ำหนึ่งแล้วนี่ หม่องนี้ก็เป็น ว่าเป็นถ้ำพุ้นละนี่ ผู้ข้าปานคำผสมมื้อนี้พาไปชมถ้ำตรงนี้เลย มื้อมามื้อนี้บ่เห็นเด้ บ่เห็นลิงเด้ มื้อนี้มามื้อนี้ลิงฮ้องเด้นี่ ลิงหลายเด้ มื้อนี้ครูเว้าลิงเป็น 10 แล้ว มื้อแล้ว ลิงไปแล้ว แล้วมื้อนี้ ตอนมาเนี่ยครูบอกว่าลิงไปได้ ลิงในบริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาล ตำนานลุงป๊อกหายขบึงวดเมืองเล เป็นเวลา 2 มื้อ 2 คืน ก็นี่แหละคือถ้ำพระบ้านม่วงคำ ตำบลนาตาล ถ้ำผาเผิ้งบ้านม่วงคำ ตำบลนาตาล นี่มีตำนานลุงป๊อกหายขบึงวดเมืองเล เป็นเวลา 2 มื้อ 2 คืนได้ นี่คือภาพบรรยากาศบริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาล มื้อนี้พาหลานชายเนี่ยมาเอาอันขี้บิ้งขี้เจีย ได้กระสอบปะปุ๋ยหนึ่งพี่น้องมื้อนี้ ในถ้ำเนาะ ไปใส่อันหมากเพชร หมากเพชรน่ะมันงาม มันงามเนาะ มื้อนี้หลานจะได้เลยพาเดี๋ยวมาเอาได้ เอาขี้บิ้งขี้เจียพี่น้อง เอาขี้บิ้งขี้เจียอยู่บริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาล ได้ภาพบรรยากาศตอนแลงใกล้ค่ำได้นี่ ทิวทัศน์สวยงามได้นี่ นี่คือถ้ำพระบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยได้ ตอนแลงใกล้ค่ำมื้อนี้ผู้ข้าปานคำมาชม เอาภาพทิวทัศน์สวยงามในหน้าผาสูง มาให้เบิ่งมาให้ชม นี่แหละคือถ้ำพระบ้านม่วงคำ ตำบลนาตาลนี่ ผู้ข้ามาตอนแลงใกล้ค่ำนะ นี่คือภาพบรรยากาศถ้ำพระบ้านม่วงคำ ตำบลนาตาลแล้วนี่ ทิวทัศน์สวยงามพี่น้องนี่ บรรยากาศคักต้องถ้ำพระบ้านม่วงคำ ตำบลนาตาล ตำนานลุงป๊อกหายขบึงวดเมืองเล ก็คือนี่แหละ หม่องนี่แหละ ภูบ้านม่วงคำ ตำบลนาตาล ถ้ำพระผาเผิ้งบ้านม่วงคำเนี่ยคือเมืองวดเมืองลับแล